WebSquare QuickHide입니다. GridView에서 행 상태를 표시하는 컬럼을 설정하는 방법입니다. 이 비디오는 GridView과 행 상태를 나타내는 컬럼을 표시할 경우 해당 컬럼의 헤더 값과 너비를 지정하는 방법을 설명합니다. 각 행의 상태를 나타내는 컬럼은 LowStatusVisible 속성을 투르로 설정하면 표시할 수 있습니다. 그리고 컬럼의 헤더 값은 LowStatusHeaderValue 너비는 LowStatusWidth 속성으로 설정하십시오. 예제를 통해 확인해 보겠습니다. GridView입니다. 스튜디오로 돌아옵니다. GridView의 LowStatusVisible 속성갑질 투르로 설정하십시오. 저장합니다. 화면을 다시 로딩합니다. 새로운 컬럼이 추가된 것을 볼 수 있습니다. 셀의 데이터를 변경할 경우 새로 추가된 컬럼에 해당 셀의 변경 상태가 표시되는 것을 볼 수 있습니다. 스튜디오로 돌아옵니다. GridView를 선택하고 LowStatusHeaderValue 속성값을 스태터스로 설정합니다. 저장합니다. 브라우저에서 화면을 다시 로딩합니다. 행상태 컬럼의 헤더 값으로 스태터스가 표시되는 것을 볼 수 있습니다. 다시 스튜디오로 돌아옵니다. LowStatusWidth 속성값을 70으로 변경합니다. 저장 후 화면을 다시 로딩하면 행상태 표시 컬럼의 폭이 70 픽셀로 변경된 것을 볼 수 있습니다. 셀 데이터를 변경하면 변경 상태도 표시됩니다. 웹스퀘어 퀵가이드를 시청해 주셔서 감사합니다.